สู้กี่รุ่งเรืองสู้อ้ายเปลี่ยนมีตรงบนบารสันนานสู้รีทวมทางพองตรงช้ำมอบดาสู้อ้ายบ้องน้องเปลี่ยนรีงหาระตัยอมรายแน่ใดพันกลุ่มสากอน้อยแน่ท้อสู้กี้จีทานิมอนขมีนเซสอนจันลอตีกลมแรงนานสมโปรตีนอาหารจำไทยสมพระพระในอาภัยต่อสารทบันคุณก็มันอ่อนต้องอ้อยเนียนนานได้ปังปีขอช่องแล้วก่อนรอไทยស្រីប្រិយមិត្តកំពុងស្ដាប់កម្មវិធីការសិក្សាតាមប្រព័ន្ធព្រះគម្ពីរកម្មវិធីរបស់យើងខ្ញុំមានបេតិកសមណោះយ៉ាងខ្លាំងដោយលោកអ្នកបានចំណាយពេលវេលាដ៏មានតម្លៃស្ដាប់កម្មវិធីរបស់យើងខ្ញុំកម្មវិធីសិក្សាតាមប្រព័ន្ធព្រះគម្ពីរផ្ដល់សារៈប្រយោជន៍ដល់លោកអ្នកឲ្យស្គាល់ព្រះអង្គម្ចាស់និងលូតលាស់ខាងសេចក្តីជំនឿរហូតលោកអ្នកអាចបង្កើតផលផ្លែជាប់លាប់ថ្វាយព្រះអង្គម្ចាស់បានចា៎អរលោកស្រីនិងប្រិយមិត្តដែលកំពុងស្ដាប់កម្មវិធីសិក្សាតាមប្រព័ន្ធព្រះគម្ពីរជាទីមេត្រីក្នុងវគ្គសិក្សាកន្លងទៅយើងបានសិក្សាពីសេចក្តីពិតនានាដោយបានសម្ដែងនៅក្នុងព្រះគម្ពីរបិបរួចមកហើយយើងខ្ញុំសូមអញ្ជើញលោកអ្នកទៅសិក្សានៅមេរៀនរបស់យើងជាបន្តទៀតថ្ងៃនេះយើងនឹងសិក្សាប្រធានបទមួយដែលមានសារៈសំខាន់ជាទីបំផុតសម្រាប់យើងដែលកំពុងរស់នៅសប្តាហ៍នេះកាន់ព្រះគម្ពីរលូកាបាទជំពូក12ពីខ1ដល់ខ3បរិយាយអំពីការដែលព្រះជាម្ចាស់ត្រាស់ហៅយុវជនមួយរូបឈ្មោះលោកអាប់រ៉ាហាំព្រមទាំងការយល់ព្រមរបស់យុវ
ជនរូបនេះតាមការត្រាស់ហៅរបស់ព្រះជាម្ចាស់លោកអាប់រ៉ាហាំជាឪពុកនៃមនុស្សលោកទាំងអស់ដែលមានជំនឿលើព្រះជាម្ចាស់ចា៎ដើម្បីបញ្ជាក់ពីសេចក្តីក្នុងមេរៀនរបស់យើងឲ្យកាន់តែច្បាស់សូមលោកអ្នកត្រៀមបីព្រមទាំងសៀវភៅដើម្បីកត់ត្រាចំណុចសំខាន់នានាដែលបកស្រាយចេញពីកម្មវិធីរបស់យើងដូចតទៅព្រះគម្ពីរលោកុត្តមចំពុក12ខ1ដល់ខ3បាវចនាមានចំណងជើងថាព្រះជាម្ចាស់ត្រាស់ហៅនឹងសន្យាដល់លោកអាប់រ៉ាហាំអាប់រ៉ាហាំឆ្លើយតបនឹងការត្រាស់ហៅរបស់ព្រះជាម្ចាស់អាប់រ៉ាហាំខ្វះជំនឿចំពោះកន្លងទៅយើងទាំងអស់គ្នាស្ថិតនៅត្រើយនាយនៃទន្លេដែលហូរកាត់កាន់ព្រះគម្ពីរលោកុត្តមទាំងមូលឥឡូវនេះយើងឆ្លងមកដល់ត្រើយអាយជាត្រើយដែលយើងជួបប្រទះជាមួយនឹងសភាពការអាប់អួរដែលញ៉ាំងឲ្យយើងធ្វើដំណើរយឺតស្មើនឹងល្បឿនថ្មើរជើងនៅក្នុងសភាពការទាំងនោះយើងបដូរពីការផ្ដោតយកចិត្តទុកដាក់លើព្រឹត្តិការណ៍ធំធំសម្បំសម្បំមកផ្ដោតការយកចិត្តទុកដាក់លើចិត្តថ្លើមរបស់បុគ្គលមួយចំនួនទៅវិញចិត្តថ្លើមឬក៏ចរិតលក្ខណៈរបស់លោកទាំងនោះមិនសូវជាល្អប្រមាណទេក៏ប៉ុន្តែជាចរិតលក្ខណៈដែលមានសារៈសំខាន់សម្រាប់យើងជាទីបំផុតសរុបសេចក្តីមកព្រះគម្ពីរលោកុត្តមផ្នែកទី2ធំនេះគឺផ្ដោតការយកចិត្តទុកដាក់ទៅលើចិត្តថ្លើមរបស់បុគ្គល4រូបដែលទុកជាតួសម្រាប់ឲ្យមនុស្សឯទៀតរាប់លាននាក់យកគំរូតាមជាបន្តបន្ទាប់នៅក្នុងព្រះគម្ពីរទាំងមូលមុននឹងយើងបន្តដំណើរទៅមុខទៀតយើងក៏សូមរំលឹកដល់អស់លោកអ្នកសាជាថ្មីអំពីព្រឹត្តិការណ៍ធំធំទាំង4យ៉ាងដែលកើតឡើងនៅក្នុងព្រះគម្ពីរលោកុត្តមចំពុក1រហូតដល់ចំពុក11រីឯព្រឹត្តិការណ៍ធំធំទាំង4យ៉ាងនោះ1គឺការបង្កើតលោក2ការធ្លាក់ចុះនៃមនុស្សជាតិ3មហាជំនន់និង4គ្រាប៉មបបិលនៅក្នុងព្រឹត្តិការណ៍ទាំងបានមកនោះព្រះជាម្ចាស់បានធ្វើការផ្ទាល់ជាមួយនឹងពូជមនុស្សទាំងស្រុងតែម្ដងព្រះជាម្ចាស់មិនបានបើកសម្ដែងអង្គទ្រង់ឲ្យនរណាឃើញព្រឹត្តិការណ៍ទាំងនោះដោយពិសដារដូចជាទ្រង់បានបើកសម្ដែងលោកអាដាមនិងលោកអាប់រ៉ាហាំឲ្យឃើញនោះឡើយគឺទ្រង់បានធ្វើការក្នុងលក្ខណៈទូទៅជាមួយនឹងពូជមនុស្សជាសរុបតែម្ដងប៉ុន្តែមកដល់ចំពុក12នេះមានការផ្លាស់ប្ដូរយ៉ាងខ្លាំងពោលគឺព្រះបានណែនាំឲ្យយើងស្គាល់នៅបុគ្គលសំខាន់ៗ4រូបចាប់ពីពេលនេះតមុខគឺព្រះអង្គមិនផ្ដោតព្រះទ័យលើព្រឹត្តិការខ្លាំងពេកទេតែព្រះអង្គបែរជាយកព្រះទ័យទុកដាក់ជាមួយនឹងបុគ្គលមួយរូបរួចហើយធ្វើឲ្យបុគ្គលមួយរូបនោះអាចបង្កើតជាជាតិសាសន៍និងនគរមួយឡើងនៅក្នុងផ្នែកទី2ធំនៃកាន់ព្រះគម្ពីរលោកុត្តមនេះវគ្គដំបូងបង្អស់មានការបរិយាយថាលោកអាប់រ៉ាហាំជាមនុស្សដែលមានជំនឿព្រះគម្ពីរលោកុត្តមចំពុក12ដល់ចំពុក23ឯវគ្គបន្ទាប់មកទៀតគឺនិយាយអំពីអ៊ីសាដែលជាកូនបណ្ដូលចិត្តរបស់អាប់រ៉ាហាំនៅក្នុងព្រះគម្ពីរលោកុត្តមចំពុក24ដល់ចំពុក26ចំណែកឯវគ្គបន្តមកទៀតមាននិយាយអំពីយ៉ាកុបថាជាកូនរើសតាំងផងថាជាកូនផ្ចាញ់ផ្ចាលផងនៅក្នុងព្រះគម្ពីរលោកុត្តមចំពុក27ដល់ចំពុក36ឯវគ្គចុងក្រោយបង្អស់មានបរិយាយយ៉ាងពិស្ដារអំពីយ៉ូសែបដែលជាកូនរងទុកផងជាកូនមានសេរីផងនៅក្នុងព្រះគម្ពីរលោកុត្តមចំពុក37ដល់ចំពុក50តួអង្គឯកកោទាំង4រូបនេះគឺជាតួអង្គសំខាន់បំផុតក្នុងការដែលធ្វើឲ្យយើងយល់នៅព្រះគម្ពីរទាំងមូលយើងនឹងធ្វើការសិក្សារឿងរបស់បុគ្គលទាំង4រូបនោះនៅក្នុងកានព្រះគម្ពីរលោកុត្តមទាំងមូលដូចតទៅនេះមូលហេតុដែលព្រះជាម្ចាស់មិនយកប្រតិយ្យទុកដាក់ជាមួយនឹងពូជមនុស្សដទៃទៀតដោយសារតែមានមូលហេតុដូចដែលជម្រាបជូនខាងក្រោមនេះក្រោយដែលមនុស្សបានធ្លាក់ចុះទៅក្នុងអំពើបាបយើងបានសង្កេតឃើញមានអំពើបាបយ៉ាងធំមួយដែលកាអ៊ីនបានប្រព្រឹត្តតើអ្វីដែលជាអំពើបាបរបស់កាអ៊ីនអំពើបាបរបស់កាអ៊ីនគឺអំនួតកាអ៊ីនក៏មានចិត្តខឹងពីព្រោះនៅក្នុងជំរឿចិត្តរបស់គាត់មានមោទនភាពហួសហេតុពេកចំពោះដង្វាយដែលគាត់បានយកទៅថ្វាយដល់ព្រះជាម្ចាស់នៅពេលដែលព្រះជាម្ចាស់បដិសេធមិនទទួលស្គាល់ដង្វាយរបស់គាត់រួចព្រះបែរជាទទួលស្គាល់ដង្វាយរបស់ប្អូនលោកវិញកាអ៊ីនគាត់ក៏មានចិត្តស្អប់ដល់លេបលយ៉ាងខ្លាំងក្រៃលែងសំអប់ដែលគាត់មានបានទាញចាប់ដៃគាត់ឲ្យទៅសម្លាប់ប្អូនបង្ការរបស់ខ្លួនឯឫគល់នៃសំអប់នោះគឺជាអំនួតកម្មវិធីរបស់យើងក៏សូមរំលឹកដល់អស់លោកអ្នកម្ដងទៀតថាអំនួតនេះក៏ជាឫគល់ធំបំផុតនៃអំពើបាបរបស់សាតាំងដែរអំនួតគឺជាអំពើបាបដែលធ្វើដំណើរត្រាច់ចរចុះឡើងនៅក្នុងចិត្តរបស់មនុស្សរៀងរាល់រូបលុះមកដល់គ្រាមហាជំនន់វិញអំពើបាបរបស់មនុស្សសម័យនោះគឺជាសម្រាប់សម្រាលត្រេកត្រអាលរបស់រូបសាច់យើងឃើញថាសកម្មភាពរបស់មនុស្សសម័យនោះគឺផ្ដើមពីគំនិតដែលមាននៅក្នុងចិត្តរបស់គេផងរួចហើយអំពើទាំងឡាយដែលគេធ្វើឡើងទាំងអស់មកគឺដើម្បីតែបម្រើសម្រាប់ត្រេកត្រអាលឬក៏តណ្ហារបស់ខ្លួនតែមួយមុខប៉ុណ្ណោះនៅពេលនោះព្រះជាម្ចាស់បានចាត់ឲ្យមានទឹកជំនន់ធំដើម្បីជំនុំជម្រះដល់មនុស្សលោកទាំងអស់
ไอจุนแดนในรูมีนตายมนุษย์มันเนี่ยกดได้ชื่อดาวประตูแปรคือลูกหนอเอบาประสนาจิแปรรงจำดาวอ้อมวยดำนอมมนุษย์เตี้ยประอังชีริบท้ามันมีนปุยมนุษย์นาซาลแดรูในเลือพายในเตี้ยไล่แปรจิมจ้ามีนประตีอัดมุดจำปูมนุษย์โลกครั้งน่ะประอังบานรงจำระยะเปลี่ยนปรับบุญร้อยหกสับปรับบุญชนามโพลคือรงจำอ้อมวยจิวัตรบอลลูกโมทูซาลายังมีจุ่มเนื้อชื่อจะทาระยะเปลี่ยนปรับบุญร้อยหกสับปรับบุญชนามนี้ชื่อระยะเปลี่ยนเว้นเลือกปีกรุบกร้อนสำหรับเอามนุษย์ลูกเมียนกาปลายจัดปีอำเภอบาปอักระบอกลุนเฮยปนไตแปลกุมปีบานบางสำแดงเคยทามนุษย์ลูกแตงอ้อนุ่มมันบานเวิร์ลตลอดมารบแปลกเป็นไรเก็บใบจีรัตแต่ทุกกาบักเบาดาวจมฮอพร้อมแตงตังจัดเริงรูตัวจมวยนำแปลจิมจ้าได้บังการกี้หมอกไทม์ติดพองลุ่มดาวตึกจมนุนบานสระตะวิ่งมนุษย์ก็จับดานทุกบาปตัวหนังเปรอะรัดแต่คลังคลาต่อตัดติดดาวเกนอมคณิสังปอมแบบบาลังโดยชนายให้บานจีเปรอะกุมปีตุ่มนกนำกาจุ่มปุกดับบุญคอปีนังคอใบบานสำนายท่าขมิ้นนนามันเนี่ยสวายรกเปรอะจิมจ่าเลยบรรทออปีเกียปอมแบบบาลมอกเปรอะจิมจ่าบานบ่มใบกายกประตีตกดาบบประอังจำปูปูมนุษย์จีจิตตูตือดาวตรงใบจะยกประตีตกดักนั่งบกกลตายมรุปวิ่งไอบกกลมรุปนู่นคือกลายหมอกเมียนโกนเจ้าจีจานรอโฮดดอลบังการล้างจีนกโกมืออย่างถมประจิมจ้าบานปราเหมือนนุ่งนองนกโกนู่นดำใบบางสำแดงแผ่นการบอบร้องเอาเหมือนนุ่งโลกบานดังหายคือนกนองนกโกนู่นเองได้ประจิมจ้าบานประตีนเอาเปรียดอกเปล่าลู่บานประสูตรหมอกนองหลกไกอย่างนี้บางยังสังเกตเมื่อหลายบ้านอ่อนๆตัวยังเคยทำมาโชว์บ้านนี่คือจุดพลอยแต่มวยกุดได้ประจิมจ้าตรงเปล่ายังไอ้ในยีสรบสกัดได้หมอกบ้านอย่างหนุ่มชายท้าขมิ้นพลอยนาเซ็งปีนิตย์ปีปลัวพลอยนี่จุดพลอยได้ละอ่อนผ่อนจำในไอ้ยังเว้นยังเตอแต่ตกจัดเลือดประอังท่าไว้ไว้ได้ตรงทเวหมอกสำหรับมนุษย์คือประอังทเวนุ่มมิ้นและขณะละอ่อนจิตีบ่มผ่อนประจิมจ้าบ้านเจริญเรื่องลูกอับราฮัมลูกอับราฮัมคือเชื่อมนุษย์ได้มีนโปเปิงแต่ได้จมเนื้อเชื่อดาวแปรบรรทุกระบาดตรงสมใบขนงจมนาวมนุษย์ลูกจิตตูเต๋อก็เกณฑ์ในยีได้ท้าลูกอับราฮัมเชื่อเวรจุนเหมือนรูปยางจมนานลูกคือเชื่อเวรจุนเหมือนรูปได้ทลอบรู้ในเลือดพันได้ยังนี่สัตว์ไงแต่ยังเอาอัตนาในมนุษย์มันเนี่ยท้าเชื่อเวรจุนดาวยกเอาไว้หมกทวีเจโกลดามใบไอ้บานเงียท่าเนี่ยนามันเนี่ยจีบแหละจุนมนุษย์นู่นเต้าได้จีบมนุษย์ได้เมียนกีชมุทไลทโนประสาดำลูกอับราฮัมจีบมนุษย์ได้เมียนกีชมุกปุงปัวทไลทโนบ่มพอดนักนองลูกนี่ชมุลูกอับราฮัมเมียนกีปราจิตตูเตอร์ส่งใบสับไงนี่นาตามวัดชิวตูรตัวเกตายแต่ลือชมุลูกอับราฮัมนี่จีเชียงลือชมุบกโกนาบเซมเซนตีนเมียนลือเกนในเย่เป็นลูกอับราฮัมชราญเชียงลือเกนในเย่อัมพีประเทศเนธปะได้รบบประเทศนามุ้ยหรือก่อจีประมุกรอดในประเทศนามุ้ยก่อชราญเชียงนาราพิบยุนก่อชราญเชียงเนี่ยเล่งไกลาละใบละบานตะเตียดพองศาสนาใบทอมทอมนาเลือลูกนี่สดแต่เมียนดามกับนัดเจนมอกเป็นลูกอับราฮัมศาสนาแต่งนุกือศาสนายูดาศาสนาอิสลามนังคริสเตียนสัตว์ไงนี่คือเมียนมนุษย์รอบเลียนเนี่ยในทวีปอาซีนังในทวีปแอฟริกทลอบลือชมุลกอับราฮัมจราจึงเกทลอบลือชมุเนี่ยระบายระบายนามุยจำนายไอ้นักนองวิไซปอดมีนวิ่งลูกอับราฮัมคือจีบระจุนไปปลุกโลกมีนเกชมุลระบายระบายน่ะกตาตีปีได้เหมือนนุ่มเนี่ยเตยเกรอบท้าจีบระจุนตัวตายเนี่ยนุ่มมีนจะรักสลดโบดบันตีพลุนโปร่งแตงจีเหมือนนุ่มได้เมียนสกัดได้สับรอสมาซอพองอ๋อลงเนี่ยเกิดบันเต็งแต่เมื่อท้าตาเมียนเหมือนนุ่มนามันเนี่ยในเรือลูกนี้ได้เมียนอัตจะรัดสโลดโบดโปร่งแต่งเมียนจัดสับบรอสมาซอดดูจีอับราฮัมไดร์ตี้ยังเชื่อถามเหมือนนุ่มได้ทลอบรู้ในเรือลูกไก่นี้มันอาจทวีกักาใบดูจีอับราฮัมทลอบบานทวีนุ่งเลยในเปลได้ลูกหนังขมุยระบาดลูกบานทวีดำนาตึกดาวตึกใดทำไมคือเชื่อตึกใดปาเลสตินุ่งลูกบานปราบเอาลูกหลดได้จีขมุยเรือยกตึกใดนามุยมุนจ่อจำนายไอ้ตึกใดนาแดดสาวหนึ่งนุ่งลูกอับราฮัมยกทวีเชียสมบัติระบกวัดต่อเรียงตึงในขนมเปย์สับไทยนิตาเนี่ยได้โรคซีทอมมาดาทวีโดยอับราฮัมได้หรือก่อนอ๋อลูกเนี่ยบองโอนัยส่งไปแต่ขนมแปรวิเฮียกริบบอร์สับก็เกมันได้ทวีโดยลูกอับราฮัมได้กลมท่าไล่ในขนมวิไซโรคซีได้กี่เจ๊กไก่กองคนนี้นุ่งลูกอับราฮัมชีมนุ่มเมียนจัดสับร้อนน่ะตาลูกเนี่ยดังเตถาก้าวไว้ได้ลูกอับราฮัมบานฟื้นดอสได้กรงสุดดมนังกรงโกมราลูกอับราฮัมมันบานยกสมใบแต่สายใบจึงมุยปีกีพองไปได้ลูกฟื้นส่งเตรียมใช่ไหมตาให้ดอกไว้บานจีลูกมันยกอย่างนี้ใช่ไหมปีพรุ่งแต่ลูกอับราฮัมก็ตุกจัดเลือกประจิมจ่าท้า
ตรงเชี่ยวเมืองได้คล้อมมือจิบระบกอดพร้อมเตียงเอาไอ้กอดเมียนใจจุ่มเนี่ยนักน้องจุ่มบังมวยนุ่งผ่องได้รีไอ้มูลหายติใบได้เกะหาอุ้มนุ่งมาเนี่ยท่าชีวประจุนบ้านคือเนี่ยนุ่งแจ็คกรุบกรองสถานการณ์ได้คลุนรู้นึกบกโกลนุ่งเชี่ยวนุ่งมาเนี่ยได้แจ็คดับวิสนาระบกคลุนไอ้ดาวคลุนไอ้ตัวบกโกลนี่แจ็คดับเปรียบจับในเปรียได้คลุนดาวแต่ดาวเพลย์บอมไบในชีวิตมนุษย์ได้มีลักษณะโดยขังเลิศนี่คือปัจจัยโลกอับราฮัมยังเชื่อท่าสาธารณชนปัจจัยมันจุ่มตัวจมูกนั่งยืงในตรองจมน้อยใบยางขังเลื้อได้อัมพีบอกเล็กลักษณะรบบวบเรียจนรูปนามวยนุตีปนใต้จมน้อยตีบุญขังคราวนี่ยังมันเชื่อท่ามนุษย์กรุบรูปยุลสลบจมูกนั่งยืงตีจมน้อยตีบุญได้รบท้ายชีจมน้อยสำคัญบอมพอดสำหรับมนุษย์มันเนี้ยดำใบเอากว่าคลายเตยชีวเรียจนนุคือชีมนุษย์ได้มีจมเนื้อส้มอ่อนลงเนี่ยบานกอดจมน้ำท่าเหมือนนุ๊กได้รอบท่าเชี่ยวแระจนนุ๊กสดตายเชี่ยวมันนุ๊กได้เมียนจมเนื้อตัวใบชินะนุ๊กเองมันแมนจะกรีบบอร์สับกอดได้เอาแต่เกเมียนจมเนื้อซุปตะเลือไว้มวยประจิมจ้ามีมันตุลท่าลูกอับราฮัมเชี่ยวมันนุ๊กได้เมียนจมเนื้อไอจมเนื้อแต่ลูกได้จัดเชี่ยวมวยนุ๊กคือลูกเมียนจมเนื้อตะเลือประจิมจ้าประคุณปีโรมจมปุกบุญขอใบบานปรับท่าอับราฮัมบานเชื่อดอลประหายศิกได้จมเนื้อนุ๊กบานรอบเชี่ยวศิบางยังศึกษาประคุณปีโลกบาทนี่บานอ่อนยืนหนังเคยทำประจิมจ้าบานบางสมัยไอ้ลูกอับราฮัมเคยปรำปีดองให้เรียงรอการบางสมัยในมือในมือจุ่มเนื้อระบบโลกการล้างชราเฉียงปีลมุนจิลุ่มดับตรังนี่ยืนเหมือนบานในยะอังท่าลูกอับราฮัมจีมนุษย์สัจจะอัดกจอนุตีโลกบานทะเลคลุนแต่ขนมอัมพือมันกูกรอบใบจีจานเลือกจานซาได้ประจิมจ้าบานสารระบบดอนลูกดอนตะบุญดองให้อับราฮัมบานทะเลแตงบุญดองจีบอริบูปนแต่โดยโลกซีมอนเปโตรได้ประจิมจ้าบานเลือกกวาดล้างดอกขาดรุ่ยหายปรากฏจีบันโตตะเทียนสมัยลุงเนี่ยจับดามดาวจีมวยประจิบันโตตัวใบลุงเนี่ยกำปงแต่โยธาลุงเนี่ยออกกำลังหายไอ้เรื่องนี้ก็ได้จ่ออ๋อลุงเนี่ยบองโอไหนการไปที่บ่อยังจังจุ่มเรียบตะการอ๋อลุงเนี่ยถ่าเป้เลยประจิมจ้าปะปอจีวันหนึ่งจัดบ่อลุงเนี่ยลุงเนี่ยเปิดจีทะเลมาดองมาก้าได้ปนแต่ยังส้มลึกตะจัดดอลอ๋อลุงเนี่ยต้องออกนี่ถ่าส้มเงือบล้างหายจับดามเรียบจำจีวันบ่อยังสายจะทำไมบันโตตะมุกเตียนยังเคยเรื่องจับดามสายจะทำไมในการล้างดอลจีวันบ่อลุงอับราฮัมเป้ได้ยังทำการศึกษาบัดปมปีนักน้องจุ่มปุกแต่งบานมันโดยมีเรียบรอบจูนขังการามนี่ยังพิจารณาปีอับราฮัมฉลายตอบในการตราหาระบบประจิมจ่าจะปิดข้อมูลระหูตัดข้อใบในจมูกดับปีนี้ประจิมจ่าบานโปรตีนได้สัญญาใบยางหมกดอนลูกอับราฮัมหรือก็อับรามสกได้สัญญาต่างใบยางนั่นคือจิตสโนลในประคุณปีต่างมูลบัดคุณปีต่างมูลสัตว์สังไตเจียกาเลียตระดางเอาเยื่อเคืองเนื้อกาสำหรับล้างในประบรรทุสัญญาต่างใบยางนั่นประคุณปีโลกบาทจมูกดับปีข้อปีนั่นข้อใบอันนั้นบังการนกโกมวยอย่างทอมปีเองอันนั้นเอาโปดอลเองแต่งเลือกชั่วเองจิตทอมพองอันนั้นบานเฟอร์จิตตีบัญชงโปดอลมนุษย์แต่งไล่อันนั้นเอาโปดอลอ่อนแอนาได้เอาโปดอลเองหายนั้นดับบรรดาซาดอลอ่อนแอนาได้ดาซาเองกรุบแต่งกลัวในแผ่นดินนั้นบานโปดซาเองในขนมสกัดในสัญญาตีมวยประจิมจามีบรรทุท่านนั้นโปรตีนเอาสระมวยดอลลูกอับราฮัมหมกถ้วยจากกรรมสิทธิ์เราไม่มันตูท่าตื่นในสก๊อตไดล์อันนั่งบังฮันเองจ่อรีไอสกเรสันยาตีปีได้ประจิมจ่าสันยาโนคือนั่งเอาลูกอับราฮัมมีนกโกมุยจีรบลูกโดยได้เราไม่มันตูท่าอันนั่งบังการนกโกมุยอย่างทอมปีเองอันนั่งเอาโปดอลเองแต่งเลือกชิมุอันจีทอมพองมันแต่ปนอประจิมจ่าบานสันยาจีมุยลูกอับราฮัมที่ท่าอันนั่งเอาโปดอลเนน่าได้เอาโปดอลเองอันนั่งดับบรรดาซาดอลเนน่าได้บรรดาซาเองไอสักได้สัญญาติใบหนึ่งได้ประจิมจ่ามีบรรทุนทานนั่งโปรตีนดาวโลกอับราฮัมนั่งคือกลัวในแผ่นดินนั่งบานโปได้ซาโลกนั่งขนมเคลียได้บานใจท้ากลัวในแผ่นดินนั่งบานโปได้ซาเองขังเลือนี่คือเชี่ยประบรรทุนสัญญาใบยางได้ประจิมจ่ามีบรรทุนท้านั่งโปรตีนหมกเอาโลกอับราฮัมปัญหาทอมบองอ้อได้ยังชงอนนุคือท่าตาประจิมจ่าอาจจะได้ซาสักได้สัญญาระบบพระองค์ท่าตรุงโปรตีนโปดอลอับราฮัมบานได้หรือตีไอ้จำไล่จำพูดสกเรสันยาที่ปีนี้คือท่าประจิมจ่าบานโปรตีนเอาปุ่ยป้งลูกอับราฮัมบานกาเตอร์จีนนโกมุ่ยจิบปิดประกาศแมนรีไอนโกนุมีนอับเฮย์ไอกระสุดรอบจีจิตซะในโปรตีนมุ่ยได้มีนอายุกาอย่างยูอังไว้ก็มีนนโกนะไอเปรียบเติมจีมุ่ยนั่งนโกนุบานไล่จอสกได้สัญญาติใบแต่ท่าลูกอับราฮัมนั่งบานจิตติบัญชงโปไอเนตต์ตีตาบานสำราญชาหรือหนึ่ง
สิกได้สัญญานี้บานสำหรับเจียบันต่อบันต่อหมอกโปลคือเป้ได้พระองค์มาจากเยซูยื่นหมอกประสบในเลือดภายในนี้รู้ให้พระองค์สกุลใบทั้งไงพร้อมแต่งมีประจุนรูปิสกุลลางวิ่งประเทียนโป้ดามนุษย์โลกกรุบจีนกรุบซะรอโหดมาโตสับทั้งไงนี้จำนายไอ้ประบันตูระบอบเปรียได้ยื่นต่างอัคนีมีนักนองเปปัจจุบันก็การลางหมอกตามรุ่ยยะลูกอับราฮัมได้ประจิมจ้าบานเพื่อเอาสกเรสัญญาบัตรุงได้ท่าตรุงนั่งประตีนโปดอลุกอับราฮัมนุ่งบานสำไรรู้รอดอัตหายเลือกเล่นแต่สกเรสัญญาตีมุ้ยได้ตรงเมื่อบรรทุท้าตื่นเนื้อไอสก็ได้อันนั่งบังฮันอันจ่อขนมครีปปัจจุบันนี้ตาลุกเนี่ยบองโอนบานลื้อพร้อมแต่งคืนได้ตีท้ามีนไฮกาไว้คลาได้การล้างเนื้อไอโปรตีอิสราเอลจนเจนนี่คำปรังแระซานกอร์บอกลุ้นดูจีมนุ่มเนี่ยคำปรังดาเนื้อเลือดได้ตุนเล่เนื้อเปลี่ยงแผลระลึมใส่ปัญไตตุใบจีอย่างนุกกระดอยก็จนจิตนี้มันบางกรุกรงนกโกมวยสำหรับรุ่นนักได้สกสารแต่มันในไอ้นุได้ตรองนี่มีนักคลาสยกแหลมองในเยธาประชิมจ้ามันไอ้แระซาสกได้สัญญาบอกประอังโดยได้ตรงบานสัญญาดอนลูกอับราฮัมทุลายออลูกเนี่ยมองโป้ไหนส่งกลมเอาเจ้าแปรแตงตัดตึงตัดเตงแตงพเนนด้วยใช่ไหมปีพรัวประอังจีประดัสจิรัตยุติทวจิตติบมพอดสกได้สัญญาแต่งบานมันได้ตรงสัญญาดลุกอับราฮัมนุประอังบานสำไรปีเพใบรุ่ยตาห่างเลือกเล่งแต่สกได้สัญญามุ่ยนี่แต่ปนอเองให้ระวัยบานจีสกได้สัญญาตีมุ่ยนี่มันอายสำไรตะบานจบนั่งสกได้สัญญาตีมุ่ยนี่ประอังดะเละขันจีมุ่ยนั่งลุกอับราฮัมนั่งปุยปงระบกอดไอเละขันนุกือลูกนั่งปุยปงระบลูกเตร์สับตามสกได้บังควบสับแบบยางได้แปรมีมันตู้กันลองหมอกปนไตจนจิตนี่ตั้งจัดเรื่องจีนิกมันสดับบังกว่าพระองค์พร้อมแต่งเจตได้ช่างง่ายปีพระองค์เรียงระหดสัตว์ง่ายจนจีนนี่บานได้ช่างง่ายปีพระองค์จิตประกอบเชี่ยปัจจัยในการได้เกิดได้ช่างง่ายปีเปรียนุคือเกิดชราบานตกลมบ้าโดยได้เกิดกำปองแต่ชราสัตว์ง่ายนี่จิตประกอบโปลคือเกิดมันอายกรงนกโกมวยบานแต่มันในอายไล่สมอลุกเนี่ยเมตตาก้มเฮียนในเยธาประจิมจ้ามันบานแระซาสกไรสัญญาเราบอกตรงไอซ้อประตกาสับแบบยางแต่การล้างสับไงจมูกหนึ่งจนจิตนี่คือประอังอนุญาตเอาการตามแต่ตรงสัญญารู้ใช่อนาคตขังหมกหนึ่งเมียนปีลได้ประจิมจ่าโปรตีนตึกใดนี้หมกดอจนจิตอิสราเอลดอยเกมันจำใบคำปรังโดยจิมนุ่มเนี่ยคำปรังดาขยำเนื้อเลือดใดอัดเปลี่ยนแถลนุ่งเลยดาเปนุสรกได้ประจิมจ่าโปรตีนแต่เอาสายอิสราเอลคือเมียนปรุงแดนขังกัดตุลหนึ่งตุนเลอเอบราดขังจึงตุลหนึ่งสาเหตุขางตะบงตุลนั่งตนเลโตมุ่ยรบบอปรตีอียิปต์คือเจตุนเลได้โฮกัตตีระฮาสทานรบบอสอาหรับก่อนล้อมาจนเจนี้มันได้บานวิทย์นกโกรบบอคล้วนดาวเตอร์ตุ่มโฮมได้ได้แปรจิมจ้าทานนั่งโปรตีนเอาเกนุไลเนื้อเกลียได้นกโกนี่ล้างการอมนายขบุบมพอดจนเจอิสราเอลอาการกับตึกได้บานตรมไตปรำปีปอนปรำมวยร้อยแปดสิบกิโลเมตรกรลาปีขนงจำนวนติได้ต่างอ๋อได้แปรจิมจ้าสัญญาทานนั่งโปรตีนเอาเกตายปนอพระองค์สัญญาทานนั่งโปรตีนเอาได้จำนวนดอลเตอร์ปรำปีแสนปรำมวยเมินปรำใบปอนกิโลไมโครไลน์เนาะโดยในจุดจีนนี้นำมีปฏิได้จีจารันนะได้เหมือนตอนบานสำรจโยกหมอกทวีจีนก็โดยแปรบรรทุสัญญาหน่ายทั้งไอ้มวยเกินนั่งตัวบานตึกได้ตุ่มห่มโดยได้จุ่มเรียบจุนขังเลื่อนนุจิปต์ก็ปัจจัยเติร์ดพูดตามแหละขั้นนั่งไปเวลีกับนอตบอเปรชิมจ่ายจะได้ขาดสับทั้งไอ้นี้สถานอภิบรบนกโกอิสราเอลเนื้อแต่มีนพิบอัศน์ติสกได้ตุ่มใบองการสหประชาชาติหรือกอสารอดอเมริกหรือกอรัสซีหรือกอมหาอำนาจนามวยคำปรังดอสไลบิบัตแต่การล้างเนื้อดับบอลมาชมโปเปียดอยปราวิธีนาก็ได้ออลุกเนี่ยบองโอนัยเนื้อกันไลน์ได้ยื่นกับปงแต่นี่ยี่นี่เนื้อตีกันไลน์ได้ยื่นกับปงแต่รู้เนื้อเพราะหายจีเมนสกัดได้สกนะยื่นเชื่อท่าประเทศจีเมจักับปงกรุบกรองสถานการณ์แต่งไลน์แต่งปวงได้การล้างเนื้อเลือดภายในนี่ยื่นเมียนสกัดได้สกปลุยยื่นมันบักรถลุ้นได้บังกอล้างได้ซาแต่สังครีมเมียนกรอบใบเมียนกรอบเหล่าเมียนกรอบตุ่มเละเมียนกรอบบังกรุบแบบยางโดยกันไลน์คละได้ซาปอดเมียนกับปงแต่ทลายปรับยื่นสับท้ายนี่เลยประจิมจ้ากำปองกรุบกรองสถานการณ์ต่างอ่อนนองลูกนี้หายตรงก็สำหรับกรุบกิจการต่างอ่อนตามตายมีกี้ระบบร้องเกิดขึ้นทันละอ่อจ่อจำนายลูกอับราฮัมวิ่งตาลูกมีปฏิกรรมแบบนายจำปูสกได้สัญญาแต่งใบประเภทได้ประจิมจ้าโปรตีนมาอ้อยกอดเป็นนี่ยังปิจารณาปีการฉลายตอบระบบลูกอับราฮัมนักนองคอมวยในจำปุกดับปีนี้ยังเคยมีเคลียดบานสำแดงท้าประเยโฮวาตรงมีบรรทุนนองอับราฮัมบายเยิงมือในขนมการประกอบปีเซนติสยังเคยท้าประจิมจ้าบานตราฮาวลูกอับรามเป็ดลูกรู้ในขนมตีกรองเออในโปรติคาดีประกอบปีกาจุ่มปูประปีคอปีนขอใบบานปรับยังท่าประดามิสไรล์ตรงเล็กหมอกเอาลูกอับรามจีอายกาวยิงรอกเนื้อเคยขนมการได้ลูกในสโลกเมโซโปตามา
มุนไดลนึสรกฮารานให้มีบรรทุลปรับลูกท้าจูไอ้เจนปีสรกให้ปีเนื้อสันดานไอ้ตื่นนึไอสรกมุ้ยไดลไอ้นั่งบ่อหันวิ่งลูกอับราฮัมพร้อมทูตามกาตราฮารบอบประชุมจ้าดาวิสกจจะเจ้าเตะสมบัยจะเจ้าหมกระบอบรกซีนั่งจะเจ้าสรกกุมนารบอบลูกรุ่ยให้ทูดำนาเตตีกันไล่ไดลูกมันสควอลปีมุนหมกซอกตอแต่มาดองปนใต้บ้านสังเกตบ้านดัดดอนลูกมันบ้านสตับบังควับดอลประชิมจ่าแตงสร้องนุตีปีพรุ่งแปรกุมปีบ้านใจท้าลูกบ้านยกครูซาลูกเตยจมุ่ยได้ลูกบ้านยกอปุกรบลูกเนียมเทราเตยจมุ่ยก็ปนใต้ประชิมจ่าห้ามมันเอายกอปุกรบลูกเตยจมุ่ยเลยในปีนี้ยังส่งสเลกาศึกษาการประกุมปีลูกบัตรตรำแต่ปนเดซันตุ่มร้อมจูบคณิสัยจะทำไมมาลองที่ส่งประชิมจ่าประเทียนโปดทอมดัมดอลออกลูกแนบบองโอนกรุบกรุบเนีย